若对俺看你为媒有归休家，略有挽回之望，只望你前途珍重。现在是为媒的良辰，花轿已经到大厅，身下官的身啊身配，陪你为媒出闺门，我到房中来看你，相对无言离分啊分，事情到有功啊喜，恭喜你娶素颜的好夫人，唯有我命苦真穷哟，强装笑脸来无心啊人。为媒呀，我望你肉体多啊保重，我望你死去多啊称心，我望你一切烦恼都抛弃，我望你莫念我生。为媒本是多聪明，你若一世发人，还令本年老命难保。我就要送上一本书生，倒不是想过两点计，为却为媒起来人，为媒只要心啊坚决，从不参加营销心，有归休家生花做，只要你三把去掉定，先等你为媒没有回娘家，你我商量来对。来此可以的，可是我还有什么脸回去见我的娇妻呀？从前是少年风度大翩翩，现在是衣衫褴褛被人嫌。从前是挥金如土真快活，现在是身边美女不问津。从前是为怕天生无忧愁，现在是顶头就是滚油钱。从前是快乐逍遥讲世道，现在是孤身冷落在天涯。从前是闺房之乐乐无穷。今日是门路小郎在孤影。恨只恨聪明反被聪明误，恨只恨我好言不听听不应，恨只恨自己爱情不专一，恨只恨我一时糊涂太过激。恨只恨王定是个轻佻女，恨只恨我不该将她来迷，恨只恨一时不察犯古法，恨只恨她琵琶琵琶叫爹爹。到如今门路穷途她穿去，倒叫我进退两难难相见。正所谓一树之人千古恨，你当是要将为留意。我是孤苦伶仃一个人。你此去啥把还原地，望啊京都万万你莫去寻。 娘子，此去咋能有寸金？应当接你去汴京。娘子在房安心等，就送桂枝把佳音。 状元公，贺喜状元公， 喜从何来？ 老丞相有一千金，十分贤美。老丞相愿与状元公结为秦晋之好，不知状元公意下如何？ 蒙蒙老丞相见爱，十分感激。只是月色家中也有糟糠之妻，这门亲事难以依哟。 状元公妻室，原是寻常人家之女，只怕是笑话。再说二丞相爱才之名，状元公做了老丞相的东床快婿，定然前程无量。 这是李翁请回，容月生三思。十分恩爱。华年似水，不觉又是深秋。为相在莱阳时节，与我那桂英妻。在那桐荫月下，千针叠唱，唱句雄文，如今都成往事了。唐王重重莱阳，回来言道，叫桂英接着我的书信，就在海神庙内自缢身死。哎呀，下官虽在监狱监囚之中度日，总觉得人世荒凉。哎呀，桂英啊，桂英，你的阴魂不要埋怨于我，我也是不得已呀。是啊，待下官明日瞒着夫人，去替那明生告老，与那焦氏多念几卷经文，也就是了。这院子到了深秋夜晚，已显得有些凄凉了。树林下面是谁来了？你是谁呀？谁呀？哦！不是人，是时英呐。哎，慢说贵人之事不可凭信，纵然有鬼，我王魁乃是男子汉大丈夫，又是天子的门生，哎，怕他则甚呐？莫非是我京城荒服素质，岂是有他？听梧桐树下歌还稀，莫不是似水被回忆。见前面一窘相，不是寺院定是庙宇，正好前去借宿一宵，明日再走。相君还我，权作个马戏夜里游方客，到在忙与老道是名义呀。心有深意，原来是座古庙。这边可有师父？那边可有当家？两旁无人，只有在此安歇了吧。闻听人言，华山圣母娘娘，曾用宝莲神灯指引山间迷路之人，倒是一位慈悲的仙子。我理该祝告一番啊！啊，华山圣母娘娘在上，学生刘延昌祖籍泸州，幼承弟兄长读诗书，此番上京赴考，路过华山，暂借娘娘仙宫一席之地，祝告有之，栖身之处。娘娘啊！慈悲人共享着扎水鲜花，我只有共上手，深深一拜。看娘娘采药观中芙蓉面，芙蓉待人亲似发，一双也是秋水盈盈，两道眉是远山茫茫，哪里是湖水调你苏娘人，分明是九天仙女把腰带香。请娘娘赏梅定宠，想必是怜悯流离失所的百姓，令人可亲啊，可佩。常言道，娘娘是慈悲心志，为苍生出生来杀悲心事，真乃是人间独多乱理事，你莫不就是真孝子。你一心怜愍只因迷路客，先想寂寞无人知。今晚我为要交别的诗句，以表娘母莫相思。不免待我在墙上题诗一首，以表娘母之意，有何不可啊？歧路怜愍倍可亲，蛾眉应为乱离贫。莫愁玉女风头冷，又有天台采药人，落酒流烟长亭。歧路怜愍倍可亲，蛾眉应为乱离贫。莫愁玉女风头冷，又有天台采药人。啊，钟儿啊，钟儿，你若有灵，将我演唱一篇娘母之意，上达娘娘吧。啊，娘娘，你休嫌我这读书人的唐突啊。愿在深路天游乡，一宵好梦平安无恙。上华山，见你来了，你快下来呀！娘子啊！来投亲。君子受刑不受赏。望乡去，那日投亲出门庭，家中是只有一对儿孙王若明，三困官场避娘亲。我母亲一天之计二更半，四天之内去一生，方卿屈指算一算，我母亲48天苦活命。倘若我双手空空回家去，岂不要问问我死了娘亲？欲代回生，岂难生？更何况老母临别挂叮咛，出门不必在家里，夜行起码太诚心。姑娘若有不到此，离别准备要娘几分。姑娘啊，小侄是登山涉水来襄阳，只有你姑娘骨肉亲。姑娘啊，今日投亲皆靠本，明年大比要龙门，若在平生临用子，不忘姑娘栽培恩。荣华富贵一边去，名落孙山万年灰。我只得一曲豪情到此堂，自谋一日走天涯。 我里路你不个穷乡远呢？襄阳来。都只为么鲁女拜见张铁口，他说我们一夕定能灭三啊三。小等苦与大等苦，我永放通三生。 好苦，好苦，这算盘倒实在打得如意了。 你想等个小姐来我混来了呀？ 搿叫穷心未退了，色心高烧。今朝我打起来，侬当真没做官？ 当真没有做官。 果然没功名。 果然没有功名啊。 侬没做官嘛，那姑娘来了花厅摆酒，搿勿是给子取笑侬噻？ 小侄早是不敢当啊。 再快！ 老夫娘。 等夫妻花厅出去酒宴，等方大爷明年高中子再吃。 晓得噻。 我从上被笑得汗毛立立嘎嘎的，有啥个好笑啊？ 我在笑你姑娘啊。 笑我姑娘做啥？ 小侄的话还没有讲完呢。 啊？哦，侬还没讲完啊？搿么侬再讲下去呀。 适才之言乃是张铁口所讲，小侄么却亲耳听信，因此我非要有了功名才来完婚，这叫做大等苦之有，哎，小等苦啊！ 我这上半真半假，不要真个做观众了。搿么听侬讲大起来，侬还是做仔官了咯？ 是一个小小的官儿。 哎呀，我的呀，那你当我啥？哦，是当着，当着。哎，你是呀，我看侬一定是做仔大官了，大官了，哪哪哪哪，自家姑娘面前嘛，为啥还要瞒骗呢？ 姑娘容禀。 啊，搿是坐落来讲，坐落来讲。 承蒙姑娘面相交，理子分发就功名，不应中途遇大盗，强取宝郎难查寻，直到命丧异乡地，才知道么绝处逢生有救星。来了江西毕用贤，得救小人上京城。 这宝贝呀，自从那日得兄啊信，我是日日夜夜把关啊忆，光有我宝贝这一子，逢凶化吉的功啊。做到出了去再做不做官，还不晓得他嘞。阿卿啊，要么侬与我们慢慢讲，再讲下去呀。 姑娘，请听。 啊，好个，好个，侬坐等等，坐等等。 一步成为二月里，马蹄踏遍杏花城，七篇文章三上边，金殿传路唱新名，天子门生三鼎甲，状元及第点榜啊去。 哎呦，恭喜个儿子，贺喜个儿子呀！哎呀，这儿子呀，听人家来的话，头名状元是要有家三日来，琼林赴宴的。的呀。 是啊。 行军是300名，纷纷齐出五丈门。御花园中摆酒宴，想不到我万年平也去赴琼崖岭。啊，好哉好哉，我只管跟侬讲闲话，忘记拨我个侄宝贝接风哉，红云散发。 哎呀，老爷。 那酒也有的摆好的嘛。 我不要了呀。 我的呀，豪爽，准备上好的酒过来款待状元公啦。 到底高人。李姑娘有个小书记，身边人就功名，出师不的返乡亲啊，全家人把他来看轻啊。父不认子，兄不认弟，嫂不认叔，妻不认夫啊。如今兄啊有大志，名不经人不会书。到后来变了情，穷书记成了富贵人，落魄风下回家转啊，啥事忙坏了一家人啊。对嫂头顶相伴跪在十里亭啊，怒眼眉笑见书记啊，可叹世间还有书记少，只认义山不认亲，叹人生势利情，富贵生活呀当有病，欺贫爱富看人情，势利小人受苦恨。 我知道吉人之身贱人女，谁知他父女两条心哦。我到荒田吃百草，谁知沙土换黄金。兰贞待我是真心意，我岂能负她一片心？我不是颠倒是南京。 怎么会是你是南京人士？ 我姓张来， 问什么？讲啊，问 我呀。越讲真情只听听，真来是。等且把诗书里。此曲乃是敫桂英在命科堂所唱，为何今夜又闻此声？又听不见了，莫非是我精神恍惚所致？岂是有他？听梧桐秋曲不还稀，莫不是似水被回忆。见前面一窘墙，不是寺院定是庙宇，正好前去借宿一宵，明日再走。将军还我。权作个马戏夜里有访客，到船旁有老道指明呀。心有深意，原来是座古庙。这边可有师父？那边可有当家？两旁无人，只有在此安歇了吧。闻听人言，华山圣母娘娘，曾用宝莲神灯指引山间迷路之人，倒是一位慈悲的仙子，我理该祝告一番呐。啊，华山圣母娘娘在上，学生刘延昌祖籍泸州，幼承亭兄张读诗书，此番上京赴考，路过华山，但见娘娘仙宫一席之地，足可有之，启圣天。是闺房失落乐无穷，今日是门路小郎在孤影。恩是恩，聪明反被聪明误。恩是恩，我好言不听听不应。恩是恩，自己爱情不专一。恩是恩，我一时糊涂太过激。恩是恩，王定是个轻佻女。恩是恩，我不该将她来迷。恩是恩，一时不当办不法。恩是恩，她琵琶琵琶叫。到如今门路穷途她穿去，倒叫我进退两难难相见。正所谓一树得人千万人，你当是要将为留意。王君新婚2年以上，只得个苏乞子，是个冤娘。常常是上京城，功名有望，幸不如桂英姐一片心肠。我是孤苦伶仃一个人。你此去啥把还原地，王郎啊，京都万万你莫去前进。 娘子，此去啥能有寸进，应当接你去汴京。娘子在房安心等去，送桂子把家营。 状元公，贺喜状元公，喜从何来？老丞相有一千金，十分贤美。老丞相愿与状元公结为秦晋之好，不知状元公意下如何？ 蒙韩老丞相见爱，十分感激。只是月氏家中也有糟糠之妻，这门亲事难以应允。 状元公妻室，原是寻常人家之女，只怕是笑话。再说韩丞相爱才之名，状元公做了老丞相的东道快婿，定然前程无量。 如此李翁请回，容学生三思。华年似水，不觉又是深秋。回想在莱阳时节，与我那桂英妻。在那桐荫月下，千针叠唱，唱句雄文，如今都成往事了。君玉无缘，只落得眼看你为媒与贵手交，没有挽回之望，指望你前途珍重。现在是为媒的良人，花轿已经到大厅，身家官的身啊身配，陪你为媒出闺门，我到房中来看你，相对无言离分分。事情到有个啊喜，恭喜你去做一对好夫人，唯有我命苦真君玉，强装笑脸来无心啊人。为媒呀，我望你玉体多啊保重，我望你死去多啊称心，我望你一切烦恼都抛弃，我望你莫念我生。可是我还有什么脸回去见我的娇妻呀？从前是少年风度大翩翩，现在是衣衫褴褛被人嫌。从前是挥金如土真快活，现在是身边美女不问津。从前是外怕天生无忧愁，现在是心头就是滚油煎。从前是快乐逍遥讲世道，现在是孤身沦落在天涯。王忠从莱阳回来言道，叫桂英接着我的书信，就在海神庙内自缢身死。 哎呀， 下官虽在监狱监修之中度日，总觉得人事恍惚。哎呀，桂英啊，桂英，你的阴魂不要埋怨于我，我也是不得已呀。是啊，待下官明日瞒着夫人，去听那名僧高道，与那鲛室多念几卷经文，也就是了。这院子到了深秋夜晚，已显得有些凄凉了。树林下面是谁来了？你是谁呀？谁呀？哦！不是人，是树影呐。 莫非我疑心生鬼门，不与我浑身起鸡皮。 哎，慢说贵人之事不可凭信，纵然有鬼，我王魁乃是男子汉大丈夫，又是天子的门生，哎，怕他之人呐？